쟤네 옷이 잘해준다. 내가 죽일 수 있어. 야야 우리. 나 가능. 나 진짜 가능. 나 진짜. 나 지금 가능. 진짜? 내가 사는 거 캐리 가능해? 아 근데 안 찍었어. 난 이미 하고 있다는 친구야. 지금 14초, 15초가 지났구나. 우지. 우지야? 나. 그래. 나 아직 안 들어갔는데. 컷. 컷해 이거는. 이거는 컷해. 자 봐봐. 나 이제 들어가졌어. 컷해 이거는 컷. 야야 우지 좋다 알아? 성가스? 우지 좋지. 우지 있잖아 그 근접에서 좋아. 나 이제 들어갔는데 준서야. 태블릿 그만 느려 터져가지고. 시작할 때 42초 만에 들어갔어. 뒤통수. 내가 죽여야지. 아니 내 킬 먹지마. 내 킬 먹지마. 내 걸려. 이것도 컷. 아파. 오케이. 아니 내 킬. 거기 있었군요. 자 바로 돌격. 아이. 오케이. 오케이 내 킬. 나 소리를 안 켰어. 나이스. 나 엎드려 내가 도와줄게. 한 명. 그 두 번째 상자에 2명. 나 5킬이야 지금. 나 지금 1킬 했어. 이제 내가 아이. 4번 왜 주고? 아니 뒤통수 때리러 가자 얘들아. 내 엠포다. 벌써? 엠포. 야 옆에 조심해라. 옆에 애들 많이 나온다. 여기 점령해 놓으면 우리가. 야 기관총 그거. 너 어딨노? 아니야. 아니. 나 여기. 나 뒤에 있어. 야 나 이 총도 안 똑같은 이 총이 나왔어. 아니 이 판 망했어. 나 전사야. 야 이 판 망했다. 예. 분명 아니 숨었는데. 쟤 뭔데? 핵이다. 아니 핵이다. 형 뒤에 기다려봐. 아니 나 저거 뒤에 있어. 뭐야 뒤에 사람. 봐봐 내가 말했지. 아니 이게 나 뒤에 레드팀 하나. 형가. 알아. 근데 아니 오케이 뒤에 죽여. 오케이. 아니 앞에 2명 앞에 3명. 나 다 죽일 수 있다. 너네 안 돼. 나안 먹나? 근데 누구야? 야 너네 안 돼. 앞에 3명이야. 나 다 죽였다. 나 다 죽일 수 있다고. 한 명 안 죽었는데? 한 명 안 죽였는데? 뭐야? 아니 쟤는 어떻게 맞추냐고. 뭐야? 쟤 어디 있었어? 아니 쟤는 어떻게 맞추냐고. 펀치가 어디 있어? 여기 펀치가 있어? 진짜 쟤 뭐야? 나 딸인가 봐. 내가 이런 거 하나 있어 무슨? 뭐지? 또 너냐? 야, 또 너야? 또 너냐고. 아니, 얘 내가 방송만 할수 진짜. 에미사. 잠깐만. 아니. 잠깐만, 아니 쟤는 아, 나 이제 절로 가야지. 또 쟤 진짜. 진짜. 저기요, 스토커도 쟤. 쟤 자존심은 조금 이라졌어. 안 해. 빡쳐서 안 해. 빡쳐서 안 해. 야 준영아 너 그쪽 바라나네요. 아니 야 이쪽이 죽어. 야 4번 형가. 응? 뒤에? 아니 야 하준서. 뒤에 뭔데? 그게 죽여. 아니 뒤에 쟤 뭔데? 우리 이거 졌어. 당연히 졌지. 깜짝이야. 아니 쟤는 많이 맞췄잖아. 아니 쟤 맞춰도 안 죽어 얘가. 아이 이거 핵쟁이들이야. 신고해. 나 바로 신고해버릴 거야.
왜 안 줘? 아니 여기 너 어떻게 하는데? 왜? 아니 얘 또 여기 있는 거 아니 프라이팬인데 갔네? 그럼 내가 이겼지? 아니 졌지? 저쪽 내가 졌죠? 아니 나 프라이팬 들고 있는 애 컷! 아 진짜 맛있어. 아 저기 있다 한 명 밑둥 한 명 컷! 아 뭐야? 한 명 짠! 내가 줄래 형과. 오케이. 아 뭐야 이거 통수. 아 잠깐만 어딨어. 피 깎아놓음. 야 나 한 번만 더 죽이면 야 나한테 칩도 나 한 번만 죽이면 후라이팬이야. 한 번만 더 죽이면 후라이팬. 얘는 나는 이미 프라이팬 들고 있는 애한테 당했는데? 당하고 있어. 죽일게. 죽였어. 네가 죽여 내가 죽여. 후라이팬 두 명이나 있는데? 아, 당했다. 저 죽일 수 있었는데 저거. 오케이 나이스. 후라이팬. 프라이팬? 나이스. 돌격이다. 살려주세요. 너 죽이면 안 돼. 아, 뜬다. 오케이. 나이스. 이거 승리하나? 요? 뒤에. 도망쳐. 아니야. 저 위에 샷건 소드오프. 저 위에 소드오프. 위쪽에 소드오프 한 명. 조심. 또 조심. 나이스. 오케이 나이스. 내가 이겼다. 와. 이걸 이기네. 와, 드디어. 밖에 나가서 하자. 그냥. 그래? 어? 와. 동준이는 뭐하지? 유튜브 강 나와야 돼 이거. 닌텐도 해. 이거 나 할 수 있나 이거 너 완전. 닌텐도 들고 왔어? 아니 나 시간 다 썼어. 나 유튜브 강. 난 시간 다 이거 썼어. 진짜 각인데. 나 왜 안 찍었지? 미친놈아. 우영이 하는데 할 거예요 같이. 우영이랑 같이? 그래 하지 말자. 찍는다? 나 지금 들어가지도 않았어 근데. 오케이. 소리가 나왔어. 모바일 데이터 껐어? 껐어. 준비해. 너 그러면 그 와이파이는 돼 있지? 준비하셔. 준비. 나 어제 있잖아. 가르치 저거 켰나? 녹화 켜야지. 녹화했어. 어딨어? 보이죠? 난 보이지 이게. 켰네. 이거 보이지 이건. 시간초랑 이거 다. 나 지금 여기 26초. 26초. 하고 있어. 같을 거야. 기다리는 시간 지금 1분. 근데 혹시 이제 지금 연결해서 하고 있어? 뭘 연결해? 이거 그거 찍는 거. 모비전에. 아까 전에 그거 했던 거랑 연결돼 있어? 계속 하고 있는데. 나 지금 야 준서야. 나 총 들고 시작한다. 계속 하고 있는데. 야 이거 안에는 안 해. 준서야. 어? 나 봐봐. 나 총 들고 시작한다. 근데 안다. 버스 타면 나 없어진다. 에미사다. 버스 타면 없어진다. 여기 뭐냐? 주소 이상한 때려. 정보냐? 야. 던져. 후라이팬. 던질까 말까 던질까 말까. 니 그거를 했잖아. 쟤는 올렸어 그거를. 쟤는 그 던질까 말까를 그걸 올렸다니까. 애 올렸어. 난 이제 놀 시간도 없어. 이제 난 시작했는데. 야, 나 따라. 오케이, 됐어. 야 이거 켜? 이거 1번 없다. 우리 이거 키자. 아무도 안 와. 키자. 안 키냐? 소리 안 들려? 소리가 왜 안 들려요? 소리가 왜 안 들려? 야 어차피 우리끼리 하는 거잖아. 잠깐만. 1번 있다. 좀 불러놔야 되는데? 괜찮아. 안 돼. 나는 에임이 안 좋기. 근데 이상한 데로 간다 너. 우리 저쪽으로 간다. 넌 진짜 이상한 데로 간다? 어디 가냐 너? 저쪽으로 갈 거야. 빨리 따라와. 저쪽에 사람 졸라 많아. 사람 6명 내렸어. 절대 못 이겨. 우리가 죽어 시작하자마자. 맞아. 저 사람들 벌써 이거 집이야? 나 이상하게 또. 야, 빨리 튀어. 그래서 육가가지고 우리 죽여. 나 렉 걸려. 쉣. 홀리 쉣. 렉 걸려. 일단은 그래도 오토바이 헬멧을 한개 얻었어. 근데 렉 걸려. 쉣. 아무거나 하나만. 총이 없어. 망했다. 들어가는 문이 없는데? 우리 집 들어가는 문이 없어.
왜 들어가는 문이 없어? 아니 들어가는 문이 없어. 나 쪽으로 따라와. 내 쪽에 문 있어. 내가 접촉점 소개할 테니까 빨리 와. 어디가? 판처가 아니라 이거 야, 어디 내가 오케이 여기 있다 있어. 총. 아니 저쪽보다 내 거. 아니 아이 아니. 여기 찾았다. 여기 아 찾았다. 여기 찾았다. 산내 조끼 내 거. 이것도 내 거. 총 나이스? 아 나 총이 없어. 우리 내려와. 빨리. 야 네가 다 먹을 거잖아 총알이랑. 아니야. 진짜로. 있어. 여기 AK. AK 안 먹는데. 일단 먹어. 아 토미건이랑 여기 다 있어. 두 개 다 있어. 여기 이거 먹으면 돼. 여기 총 하나 더 이 있는데. 뭔데 얘? 얘는 또 뭔데? 아 AK 안 먹어. 나 다른 총 있어. 나 총 2개 있어 지금 다. 벡터 있네. 벡터네. 안 먹어. 서클 안으로 안 혹시 돼. 모르니까 나 이거 무기 들고 있어. 야, 오자. 그거 가지 마. 멈춰. 일부러 터뜨린 거야 뭐야? 입으로 터뜨렸어. 야, 나 아니. 따라와. 아 오케이. 야, 오케이, 어딨어? 오케이. 어? 나? 저쪽에 있는. 아, 좀 모른다. 야, 1번 누구? 1번 누구? 1번 기절. 저기 있는. 야 우리 저 서클 안으로 들어가. 야, 잠깐만. 나 나왔어. 절로 가자. 야, 손 들어. 정 들어. 아니 이미 총을 들고 있어. 잘봐 사람 있는지. 아 저기 있다. 아 내 킬이었는데. 한 명 더. 그럼 난 일단 1번 치료하고 있을게 봐서. 아 1번 칠하지 마. 거기서 뭐 좀 생겨나. 총알이 없는데? 나? 야, 어디 5탄 좀 줘. 나 5탄이 없어. 5탄? 5탄 너 아까 버렸잖아. 44개 줄게. 아 뭐야? 나 뭐라 써? 총 기절. 어디 있어? 어. 어디 있어? 망할. 아 저기다 저기. 오케이. 잠시만. 영원아 또 살려줘. 야, 형이 들었다. 나 너 죽었어. 형이 필요 없을 때는 내가 들어줘야 되는데. 아 저기도 있노. 완전. 여기 내가 여기랑 여기 두 개 다 있어. 여기 두 개 다 있어. 죽였어. 나 이미 죽었어. 형기도 죽었다. 너 쪽에 한 명. 씨. 그 위쪽에 한 명 바로 있었는데. 밑에야? 16등. 야, 이거는 유튜브 못 올린다. 이건 각이 안 나왔어. 쉴 거야? 오, 무서워. 아 이걸 안 했어? 나는 안 했다. 편집할 거야. 오케이, 30판을. 이거 편집할 거야. 와 진짜로. 각이 하나도 안 나왔어. 아 아까 거 도서관에 그거 각 진짜 나왔는데. 야 도서관에 내가 할 수 있어. 도서관 맞아 아까 그거. 좋아하는데. 기다려봐. 완료. 내 정보 좀 알려줄게. 너가 비슷하다고 말했었고. 야, 기다려봐. 야, 이거 쓰지 마. 이거랑 엠판, 야, 이거 써. 나 이거 쓸 거야. 어차피 이거 스카밖에 없어. 근데 왜 피구공을 왜 써? 왜 못 써? 아, 외우고 있네, 내가. 어? 좋아. 이렇게 못하게 맞추려고. 아니, 근데. 애 이거 야, 형이가 진짜로 맞추려고 했어. 그리고 아니, 내가 애를 때리려고 하려. 애들이 다 이거. 야, 권총 든다나. 나 왜 권총 드냐고? 권총이 좋아. 권총이 왜 저래? 권총이 쓴다. 내가. 도서관 아닐걸, 저거? 이상한 걸 받았어. 잡고.
포션. 이런 게 있어? 어떤 나? 이거 내장이 붙어. 내장이 붙어. 니 졸라 많잖아 이거. 이거 이거 엄청 많은데. 예? 뭐가 많아? 이거 내장 안에 있는 거. 아 그래? 내거 중간까지 쭉. 나는 이거 어? 아, 이거. 여기 이거 꿀자리 알지, 너네들? 345래. 그러니까 여기에서 세 번째로 높아. 두 번째야. 에헤, 진짜야지. 크. 잘해줬어. 33네. 34는 두 명이야. 너 32렙이잖아. 34렙이야. 30. 그래. 방금 올라갔어. 렉 걸려! 렉 걸려! 야, 나 따라와. 따라올 수 있으면. 꿀자리를 올라가지고 찍어. 네가 알았어. 찾았다. 난 일단 아무것도 안 보이거든? 아우, 렉 걸려라, 쉣. 너 어디 있어? 나는 내 캐릭터도 안 보이는데. 난 내 캐릭터까지 안 보이는데. 깜짝이야. 뭐야? 아, 여기 있었어. 나 사람이 안 보였어. 꿀자리인데. 여기 있다. 옆에 한 명. 옆에 한 명 준서. 나 2킬. 아니, 내 킬인데 애들이 다 먹어. 한 명 더. 장전. 여기 있다. 여기 꿀자리다. 여기 킬 꿀자리. 킬 꿀자리. 한 명 더. 오케이. 완료. 저기 뒤에 한 명 더. 준영이. 3번. 아, 3번 아니고. 말 안 멈춰. 준영이 꿀자리 알아. 뒤에. 응. 응. 누가 죽였어? 3번인가? 내가 도와주러 왔다. 아. 안녕, 바로 뒤에. 뭐야? 오, 깜짝이야. 2명. 저기 한 명. 여기 그 중앙 요쪽 3번이 가는 지역에 한 명, 3번이 가는 지역에 아까 한 명 다녀가. 일단은 폭탄 한 명 던졌어. 아니. 오케이. 저 그 꿀자리 걔 있잖아, 그쪽에. 그거 벽 2개 있는 거, 그쪽에 2명. 여기 한 명. 저 벽 뒤에 한 명. 벽 뒤에 한 명 더, 준영이. 여기 핀 찍어줘. 나 거기 나가. 오케이. 옆에 컷. 쟤 위로 올라오는 애. 위로 한 명 올라오는 것 같은. 밑에 2명. 밑에 2명 확인. 아니, 나 5킬. 나 지금 5킬. 위에 몇 명 있음? 준영이 가져와. 나 이거 폭탄 던질 거임. 던졌어요. 밑에 한 명. 오케이, 준서인가? 아니네, 3번이네. 3번이 죽었네. 여기 한 명. 퓨즈도 한 명. 한 명 3번 죽었고. 여기 옆에 한 2명, 3명. 컷! 6킬. 오케이, 컷. 여기 밑에서만 잠수하고 있어. 여기 밑에서만 아주 잘 있으면 꿀자리인데, 여기는. 아주 잘 잡고 있으면. 여기 꿀자리인데, 잘 가. 내가 다구리 있어. 아, 그래? 렉 걸려. 렉 걸려. 아니, 나 렉 걸려. 아니, 이상해. 렉 걸려. 아니,
아니 렉 걸려. 태블릿 겁나 안 좋아. 깜짝아. 3년 하잖아. 아 태블릿 겁나 안 좋아. 쉣. 그 3번 쪽에 한 명. 아 렉 걸려. 하다 배그까지 렉 걸리네 이제. 그쪽으로 한 명 간다. 이 판하고 이거 동영상 꺼야지. 가고 있어. 양자 과연 옆에 위에 한 명. 위에 한 명. 그 꿀자리 위에 한 명. 위에 한 명 곁에라. 위에 한 명. 위에. 야, 없어. 어? 떨어졌어. 아 여기 밑에. 내 쪽에. 누가 컷? 아 네가 컷. 준영이 네가 컷. 어디야, 여기다. 거기 바꿔. 아 그걸 야, 거기서 왜 죽여? 내가 18킬인데 지금. 내가 지금 했어. 6킬 됐어. 내가 그래도 잘했다. 진짜 야, 너보다 오래 안 했는데. 이걸로 게임 돼? 응. 그걸로 뭐 되냐면 이게 뭐게 안 돼? 무기 캐릭터 겁나 많은 우치. 일단 나갔나? 일단 영상 바이바이.